괜찮아. 뭐 괜찮아. 나는 7레벨 1레벨. 거기도 있네. 2레벨. 아, 인챈트 망했다. 나도 망했다. 인챈트 망했다. 나도 망했다. 허를 믿어보자. 아, 나 진짜. 하라, 나 알지? 믿는다. 하라, 믿는다. 모르지라도 돼? 날카일. 나 날카일. 내구성 오, 1. 대박. 힘 1. 모르질 해야지. 아니, 화를 내구성 화로? 활. 아, 화로 하면 어떡해? 아니, 활. 그러니까 화로 왜 해? 알았어, 안 할게. 있었어, 화? 상자 안 해? 어. 아, 가빠 진짜 망했다. 청금석 없어. 상자 있어. 썼냐? 다 썼어. 아, 빠가야. 칼로 한 번 다 쓰면 어떡해. 보고 다 썼어. 아, 보상해줌. 그 연무다 진짜. 배상해줘요. 아, 배상해줌. 아, 뭐 하냐. 에이, 모르겠다. 인치 때 망했죠? 이거 도 다행이다. 야, 나 고1이야. 나도 1이야? 야, 청금석 받으러 가는 나 갑바 보1이야? 나도. 나 투구 고1이야. 여기 청금석 줄게. 상자 털어 가. 여기 상자 보면 청금석 겁나 많은데 이거 다 썼냐? 돌아감. 야, 야, 철갑바는 철 이거 갑바 세트는 총 2번밖에 교환 못한다. 아, 거미줄. 거미줄? 거미줄 붙었어 몸에. 아까. 카니센트 해야지. 따라와. 갑. 아, 극혐이다 진짜. 와, 인체도 극혐이다. 왜? 야, 극혐이다. 왜? 와우, 대박. 헤르 극혐. 망했네, 인챈트. 인챈트야, 인생은 이렇게 사는 게 아니란다. 인정. 어? 응? 잠깐만. 이거라도 뭐야? 괜찮아. 오, 좋아, 괜찮아. 모르실 해야지. 왜 이거 안 없죠? 왜 이거 안 들어가? 여기 누르고 눌러야죠. 아하. 여러분, 잠깐만. 저 잠수를 타야 하기 때문에. 야, 여기 잠깐만 중재. 이거 안 돼. 나 왜 이래? 안 했는데? 이거야. 칼 만들어서 해야 돼. 잠깐만. 아니, 칼 아니, 그거는 왜 저? 야, 나 모비를 실해가 안 돼. 저기요, 맵 나갔다 오셈. 안 들어가지.